독이 되는 꽃. 왜 길가에 피었을까? 매일 지나다니던 길가에 하얀 나팔꽃 같은 게 피어 있었어요. 처음엔 예뻐서 꺾어다 화병에 꽂고 싶었죠. 그런데 검색해보니 이름이 흰동말풀이래요. 그제야 보였어요. 유난히 벌이 안 오는 꽃. 이 꽃은 가까이 하지 말라는 자연의 표지판이었어요. 우린 어떻게만 묻지만 이 꽃은 왜냐는 이유를 묻고 있었죠. 이 꽃은 인간에게 도움이 되는 경고의 상징이에요. 세상엔 다 이유가 있죠. 그래서 나는 오늘도 이유를 묻습니다. 우린 늘 유용함을 찾지만 진짜 도움은 때론 가까이 하지 말라는 신호 속에 있죠. 그래서 나는 오늘도 이유를 묻습니다.